క్లీనింగ్ ఏజెంట్ ఏంటి, రిన్సింగ్ ఏజెంట్, పని వాళ్ళు దొరకరు కదా, ఎవరి పనులు వాళ్ళే చేసుకోవాలి. చాలా కెమికల్స్ ఉంటున్నాయి, అవి తినడం వల్ల క్యాన్సర్స్ వస్తున్నాయి, అవి ఇవి. పాల గిన్నెలు కూడా క్లియర్గా శుభ్రం అవుతున్నాయి. అది అంత బాగా పనిచేస్తా అని కూడా నేను అనుకో. చూడండి, ఇంకా స్టిక్కర్ కూడా పోలేదు, అది కొత్తది ఎలా అయిపోయిందో చూడండి. డిష్ వాషర్. ఓ ఇదేనా? ఇది నిజంగానే క్లీన్ చేస్తుందా? చేత్తో తోమినట్టుగా పాత్రలు శుభ్రం అవుతాయా? ఏమో, నమ్మలేకుండా ఉంది. ఇదే కదండి మీ డౌట్స్? ఈ డౌట్స్ అన్నీ క్లియర్ చేయడానికే నేను ఈరోజు ఈ వీడియో ప్లాన్ చేశాను. ఓకే, మరి ఇంత డర్టీ డిషెస్ అన్నీ ఒక్కసారిగా డిష్ వాషర్లో ఎంతగా క్లీన్ అవుతాయో, అది ఎలా క్లీన్ చేస్తుందో ఈరోజు చూద్దాం. దాంతోపాటు క్లీనింగ్ ఏజెంట్ ఏంటి, రిన్సింగ్ ఏజెంట్ ఏంటి, యాక్చువల్గా ఇవన్నీ కెమికల్స్ వేసి చేస్తారు, మరి ప్రాబ్లం ఏం కాదా? చాలా మటుకు ఈ మధ్య అంటున్నారు కదా, మనం వాడే పాత్రలు తోమే దాంట్లలోనూ ఇంకా బట్టలు ఉతికే దాంట్లలోనూ హ్యాండ్ వాష్లో కూడా చాలా కెమికల్స్ ఉంటున్నాయి, అవి తినడం వల్ల క్యాన్సర్స్ వస్తున్నాయి, అవి ఇవి అని. మరి కెమికల్స్ ఫ్రీ ప్రోడక్ట్స్ ఏమన్నా ఉన్నాయా? అందులో ఏది బెస్ట్? నాకు తెలిసిన కొన్ని నేను మీకు చెప్తాను. దాంతోపాటు న్యాచురల్గా కూడా మనము డిష్ వాషర్ లిక్విడ్స్ అవి తయారు చేసుకోవచ్చు, ప్లస్ న్యాచురల్ ఇంగ్రీడియంట్స్తో కూడా కడుక్కోవచ్చు. న్యాచురల్ ప్రోడక్ట్స్ గురించి ఇంకో వీడియోలో చూద్దాము. ఈరోజు కెమికల్ ఫ్రీ ప్రోడక్ట్స్ గురించి చెప్తాను. యాక్చువల్గా నేను ఎప్పటికప్పుడు సింక్లో ఉన్నవన్నీ లైట్గా వాటర్తో అట్లా క్లీన్ చేసేసి డిష్ వాషర్లో పెట్టేస్తాను అనమాట. నైట్కి ఎన్ని అయితే అన్నీ, మిగతా డిన్నర్ తర్వాత మిగతా మొత్తం అన్నీ కలిపి డిష్ వాషర్ ఆన్ చేసేస్తాను. అలా నా డే ఎండ్ అవుతుందన్నమాట. ఓకే, మరి డిష్ వాషర్లోకి పాత్రలు పెడుతూ మీతో మరికొన్ని విషయాలు చెప్తాను. మొదలు పెట్టేద్దామా? ఇక్కడ మీకు నేను డిష్ వాషర్లో పెట్టగలిగేవన్నీ పెడుతూ చూపిస్తాను, పెట్టకూడనివి ఏవి అని తర్వాత చూపిస్తాను. ఏవేవి పెట్టచ్చో గమనించండి. ఇది రబ్బర్ మేడ్ అండి, ఇక్కడ ఎక్కువగా వాడతారు, అది డిష్ వాషర్ సేఫే, పెట్టచ్చు. నేనైతే యాక్చువల్గా ఈ ప్లాస్టిక్స్ అన్నీ ఫుడ్కి దానికి సంబంధించిన దానికంటే డ్రైకి సంబంధించిన వాటికే వాడతాను. వెట్గా ఉండే దాంట్లోకి ఏది కూరలకి దాంట్లోకి దేనికి వాడను. నా దగ్గర ఉన్న పాత్రలో దాదాపు స్టీలు, పింగాణి, అదే కొరల్లి, గాజు మాత్రమే ఎక్కువగా ఉన్నాయన్నమాట. అదే పనిగా అవే తీసుకుంటాను కూడా, మిగతా ఈ ప్లాస్టిక్ ఎక్కువగా వాడను నేను. ప్రతిదానికి డిష్ వాషర్ సేఫ్ ఉంటుందండి, అంటే ప్లాస్టిక్ మీద కూడా ఉంటుంది. అవి ఏవి వాడాలి అనేది దానిపైన రాసి ఉంటుంది, అంటే డిష్ వాషర్ సేఫా కాదా అని చూసి పెట్టుకోవాలన్నమాట. ఇక్కడ మీకు ఒక విషయం చెప్పాలి, మన ఇండియాకి ఇది కొత్త, కానీ చాలా ఏళ్ళ నుంచి ఇక్కడ ఇళ్ళలో ఇదొక భాగం అన్నమాట. కంపల్సరీ స్టవ్, ఫ్రిడ్జ్ ఎలా ఉంటాయో డిష్ వాషర్ కూడా ఉంటుంది. ఎందుకంటే ఇక్కడ పని వాళ్ళు దొరకరు కదా, ఎవరి పనులు వాళ్ళే చేసుకోవాలి. సో ఇక్కడ వాళ్ళు చాలా మటుకు ఈ మెషిన్స్ పైనే ఆధారపడతారు అనమాట. మరి ఇవి నిజంగానే శుభ్రపడతాయా అనడానికి నేను మీకు ఒక ఎగ్జాంపుల్ చెప్తాను. దాదాపు నేను చిన్నప్పుడు చాలా మటుకు అందరూ అనేవాళ్ళు అనమాట, వాషింగ్ మిషన్ సరిగా ఉతకదంట, మళ్ళీ మనం ఉతికి అందులో వేయాలంట, సరిగా క్లీన్ చేయదు, అది నాకైతే నమ్మకం లేదు అని అందరూ అనేవాళ్ళు. కానీ ఇప్పుడు అందరికీ అవేర్నెస్ వచ్చింది, అందరి ఇంట్లో వాషింగ్ మిషన్స్ ఉన్నాయి. అలాగే ఈ మధ్య ఇండియాలో ఇక్కడి డిష్ వాషర్స్ కంటే కూడా ఇండియాలో డిష్ వాషర్స్ మన ఇండియన్ వంటలకు తగ్గట్టుగా చాలా బాగా డిజైన్ చేశారు. దీనికంటే కూడా ఇంకా చాలా బాగా పాల గిన్నెలు కూడా క్లియర్గా శుభ్రం అవుతున్నాయి. కావాలంటే నెట్లో సెర్చ్ చేసి చూడండి. ఇక్కడ మీకు చూస్తే మాకు గ్యాస్ స్టవ్ ఇచ్చారు. చాలా మటుకు అపార్ట్మెంట్స్లో అయితే ఎలక్ట్రిక్ స్టవ్ ఉంటుంది. ఇక్కడ ఈ పైన స్టాండ్స్ అండ్ ఆ పైన బర్నర్ పైన ఉన్న బ్లాక్ది ఉంది కదా, అది కూడా నేను డిష్ వాషర్లో వేసిస్తాను అనమాట. ఇంకా మైక్రోవేవ్లో గ్లాస్ ప్లేట్ ఉంటుంది కదా, అది కూడా వేసిస్తాను. నేను కంపల్సరీ స్పూన్ రెస్ట్ వాడతాను, ఆ స్పూన్ రెస్ట్ కూడా వేసిస్తాను. ఇక్కడ గమనిస్తే ఈ పైప్ ఉంది కదా, ఆ పైప్ పైన అసలు ఏది పెట్టకూడదు, ఏది బోర్లు ఇచ్చకూడదు. అలాగే దాంతోపాటు కింద ఇక్కడ మార్క్ చేశాను కదా,
ఆ ప్లేస్లో అనమాట. అక్కడ నుంచి వాటర్ వస్తాయి, అవి పైన పైప్లో నుంచి వస్తాయి. సో ఈ 2 ప్లేస్లలో ఏమీ పెట్టకూడదు అనమాట. మీరు ఈరోజు ఇప్పుడే మొత్తం అన్ని క్లీన్ చేసుకోవచ్చు అనుకుంటే అలాగే వేసినా క్లీన్ చేస్తాయి. కాకపోతే అన్నం మెతుకులు అలాంటివి ఏవి ఉంచకూడదు. కొంచెం వాటర్తో లైట్గా క్లీన్ చేసేయాలి. జిడ్డు అలాంటివన్నీ పోతాయి, కాకపోతే కొంచెం మాడినవి అలాంటివి పోవన్నమాట. అదే చెప్తున్నాను, ఇండియాలో బాగా ఉన్నాయంట అవి. పాల గిన్నెలు కూడా పోతాయి అని అంటే బాగున్నట్టే కదండి. ఇక్కడ మాత్రం అంత ఇదిగా కడుగుతాయని నేను చెప్పను. కాకపోతే కొంచెం చేత్తో లైట్గా క్లీన్ చేసేసుకొని వేసుకోవాలన్నమాట. ఇవి స్టవ్ మీద బర్నర్స్ అనమాట. ఇవి నేను డిష్ వాషర్లో వేయట్లేదు, ఎందుకంటే వేస్తే అవి కలర్ మారిపోతాయి. ఇవి ఇంతవరకు వేయలేదు, అందుకే అవి తెల్లగానే ఉన్నాయి. మీరు ఆన్ చేసే ముందు ఒకసారి దీన్ని చెక్ చేసుకోవాలి. ఈ కింద కనపడుతుంది కదా, దాన్ని మొత్తం అన్నీ ఫిల్ చేసుకొని ఆన్ చేసే ముందు అలా తిప్పాలన్నమాట. అది ఓకే తిరుగుతుంది అని అనుకుంటే అది ఇరుక్కోలేదు ఎక్కడ అని అర్థం. కొన్ని డిష్ వాషర్స్కి పైన కూడా ఉంటుంది, కానీ ఇక్కడ నాకు లేదు, సింగిల్ ఇచ్చారు కాబట్టి ఇదొక్కటి చూసుకుంటే సరిపోతుంది. ఇది పాత్రలు తోమే లిక్విడ్. పొరపాటున ఇది వేశారో రోజంతా ఆ డిష్ వాషర్ని ఇంటిని క్లీన్ చేసుకోవడానికే సరిపోతుంది. ఎందుకంటే అంత నొరుగు బయటకు వచ్చేస్తుంది. ఎందుకంటే దీనికి స్పెషల్గా డిజైన్ చేసిన పౌడర్స్, లిక్విడ్స్ అని పాడ్స్ ఉంటాయి అన్నమాట. వీటిని మాత్రమే వాడాలి. అందులో బేసిక్వి నేను మీకు చూపిస్తాను. ఇది క్యాస్కేడ్ కంప్లీట్ పౌడర్ అన్నమాట. ఇది అదిగో చూడండి, అందులో వేసేయాలి. ఇంకా ఇవి క్యాస్కేడ్ పాడ్స్ అన్నమాట. ఇవన్నీ అన్ని చోట్ల దొరుకుతాయి, కాస్ట్కోలో కూడా దొరుకుతాయి. యాక్చువల్గా నేను వాడేది ఇది 7th జనరేషన్ అల్ట్రా పవర్ క్లీనర్ అన్నమాట. నేను వాడిన వాటిలో కెమికల్ ఫ్రీ ప్రోడక్ట్ అంటే ఇదే బెస్ట్ అండి. కళ్ళు మూసుకొని వాడేయచ్చు. నాకైతే చాలా నచ్చింది, మీరు ట్రై చేసి చూడండి. ఇవి జనరల్ రిన్సైడ్స్ అన్నమాట. రిన్సింగ్ ఏజెంట్ అంటారు కదా అవి. న్యాచురల్ రిన్సింగ్ ఏజెంట్ ఏమో వెనిగర్ అండి. ఇంతకు మించి అది అంత బాగా పనిచేస్తా అని కూడా నేను అనుకోను. ఇక ఈ లిక్విడ్ ఇక్కడ వేసేసి, యాక్చువల్గా హార్డ్ వాటర్ అయితే కాస్త ఎక్కువగా వేయాలి. మామూలు బాగానే ఉన్నాయి వాటర్ అనుకుంటే తక్కువనే సరిపోతుంది. అది కంపల్సరీ లిడ్ క్లోజ్ చేయడం మాత్రం మర్చిపోకండి. ఆ తర్వాత ఇక్కడ మీకు చూసినట్టుగా అది లాక్ చేసేస్తే ఆన్ అయిపోతుంది అనమాట. అందుకే ముందు మీకు కావాల్సిన సెట్టింగ్ సెట్ చేసుకోండి. యాక్చువల్గా హాట్ స్టార్ట్, హెవీ ఇవన్నీ ఉంటాయి. నేను జనరల్గా స్టార్ట్ నుంచే స్టార్ట్ చేస్తాను. ఇవన్నీ పెట్టను అనమాట, ఎందుకంటే అదంతా తిరిగి హాఫ్లోకి రావడానికి టైం పడుతుంది. అది నాకు నా పాత్రలకు అది ఎనఫ్ అనమాట. ఇక్కడ చూడండి పార్ట్స్, నార్మల్ వాష్, ఇంకా ఇవన్నీ ఉన్నాయి కదా. నేను ఇక్కడ హై టెంపరేచర్ వాష్ మాత్రం పెట్టట్లేదు, ఎందుకంటే నేను ఇక్కడ లోపల ఈ ప్లాస్టిక్ రబ్బర్ మేడ్ బాక్స్ పెట్టాను కదా, సో అందుకు హై టెంపరేచర్ వాష్ పెట్టట్లేదు. మీరు ఏ ప్లాస్టిక్ పెట్టుకుంటున్నా కానీ హై టెంపరేచర్ వాష్ మాత్రం పెట్టకండి. అండ్ నార్మల్ వాష్, పాట్స్ అండ్ ప్యాన్స్ నేను అదే ఎక్కువగా యూస్ చేస్తాను. ఇంకొకటి, ఆ హీటెడ్ డ్రై కూడా పెట్టకండి. చాలా పాత్రలకి ఆ హీటెడ్ డ్రై అసలు సూట్ అవ్వదు. అందుకే ఇప్పటికి నేను పాట్స్ అండ్ ప్యాన్స్ లేకపోతే నార్మల్ వాష్ ఈ రెండే యూస్ చేస్తున్నాను. ఓకే, లాక్ చేసేద్దాం. వాటర్ ఇంకా కరెంట్ గురించి కూడా డౌట్స్ ఉంటాయి. యాక్చువల్గా దీనికి చాలా తక్కువ వాటర్ పడుతుంది, మనం చేత్తో కడిగిన దానికంటే తక్కువ వాటర్ పడుతుంది. ఇప్పుడు తయారు చేసేవన్నీ పవర్ కన్జంప్షన్ తక్కువ ఉండేవి చేస్తున్నారు కదా, అది కూడా ప్రాబ్లం లేదు. ఇక పెట్టకూడని వస్తువులు, కుక్కర్ అసలు పెట్టకూడదు. ఇలా ప్లాస్టిక్ కావాలంటే పెట్టుకోవచ్చు, కానీ నేనైతే పెట్టను. అండ్ ఇంకా ఇలాంటి చీప్ ప్లాస్టిక్ అండి, అంటే ఇది కొంచెం చూస్తే మీకు అర్థమైపోతుంది, కొంచెం పల్చగా ఉంటుంది. ఇలాంటివి అసలు పెట్టకూడదు, ఎందుకంటే అవి కరిగే ఛాన్సెస్ ఉంటాయి. ఇంకా నాన్ స్టిక్ నేనైతే అసలు పెట్టను. దాదాపు నేను ఈ నాన్ స్టిక్ యూస్ చేయబట్టి 3 years అవుతుంది. ఆ కోట్ కూడా పోలేదు. నేను అందులో పెడితే నాకు భయం మండిపోతాయని. ఇంకొకటి, ఇలాంటి చెక్క స్పూన్స్, ఇలాంటి గరిటెలు ఏవి పెట్టకండి, ఎందుకంటే అవి చీలిపోతాయి అన్నమాట. ఇంకా ఇండియావి మెయిన్ ఇలాంటివి అస్సలు పెట్టద్దండి, ఎందుకంటే ఇక్కడ చూడండి, ఇది ప్రెస్టేజ్ క్లిప్ ఆన్ కుక్కర్ న్యూ మోడల్ వచ్చింది కదా, అదనమాట. ఇండియా నుంచి తెచ్చిన తర్వాత ఒక్కసారి నాకు తెలియక డిష్ వాషర్లో పెట్టాను. చూడండి, ఇంకా స్టిక్కర్ కూడా పోలేదు. అది కొత్తది, ఎలా అయిపోయిందో చూడండి. పైన అంతా అసలు పొట్టు మొత్తం ఇలా వచ్చేసింది, ఎందుకంటే నాకు తెలియక హై టెంపరేచర్ వాష్ పెట్టాను. అండ్ ఇంకా
హీటెడ్ డ్రై పెట్టాను. హీటెడ్ డ్రై పెడితే మెయిన్గా ఇలాంటివి మెయిన్ ఇండియావి, అది నాన్ స్టిక్వి తొందరగా పోతాయి కోటింగ్. ఆ తర్వాత ఒక్కసారి వంట చేశాను దాంట్లో నల్లగా అయిపోయింది, ఇక దాన్ని మళ్ళీ వాడలేదు. ఇంకొకటండి, ఈ కుక్కర్ మాత్రం అసలు కొనకండి. ప్రెస్టీజ్లో ఈ క్లిప్ ఆన్ కుక్కర్ అసలు ఫెయిల్యూర్ మోడల్. ఇంకా ఇవి బ్లెండర్ జార్స్ అనమాట, హ్యాపీగా పెట్టుకోవచ్చు, ప్రాబ్లం ఏం లేదు. యాక్చువల్గా నేను ఇందాక పెట్టినది ఈ బ్లెండర్తో పాటు వచ్చింది డో మేకర్ అనమాట. ఇవి థర్మో బాక్సెస్ అనమాట, లంచ్ బాక్సెస్కి యూస్ చేస్తారు. యాక్చువల్గా ఈ లోపల చూడండి, ఈ సీలింగ్ బయట చూస్తున్నారంటే మీరు దానికి అక్కడ ప్లాస్టిక్ లేదు, మొత్తం ఒక గిన్నెలాగే ఉంది చూసారా. అందుకు ఇది హ్యాపీగా పెట్టేసుకోవచ్చు, ప్రాబ్లం ఏం లేదు. వ్యాక్యూమ్ అంతా లోపల ఉంటుంది. కానీ మన ఇండియాలో చేసే ఇవైతే కొంచెం బయటకు ఉంటాయి కాబట్టి అవి పెట్టకూడదు. అవి చూపిస్తాను చూడండి. ఇది క్యాసరోల్ అండి, హాట్ బాక్స్ అంటారు కదా అదనమాట. ఇది ఇండియాదే, యాక్చువల్ మిల్టన్ది. ఇది దాని మూత అండ్ ఈ లోపల ఉంది కదా, ఇది కూడా హ్యాపీగా డిష్ వాషర్లో పెట్టేసుకోవచ్చు. కాకపోతే ప్లేస్ ఉంటే అడ్జస్ట్ చూసి పెట్టుకోండి, ఎందుకంటే ఒకసారి ఇట్లా వంగిపోయిందంటే మళ్ళీ దీంట్లో ఇలా ఫిట్ అవ్వదు అనమాట, చాలా కష్టం అవుతుంది. అందుకని ప్లస్ ఇది మాత్రం వేయకూడదు, ఎందుకంటే చూడండి సీలింగ్ ఇక్కడ ఇందాక చూపించిన దానికి దీనికి ఇదే తేడా అనమాట. ఇక్కడ ప్లాస్టిక్, ఇది లోపల నుంచి బయట ప్లాస్టిక్ వచ్చింది, అది ఫుల్గా ఇదిగా ఉంది, అందుకని ఇది డిష్ వాషర్లో వేయకూడదు. కావాలంటే ఆ లిడ్ వేసుకోవచ్చు, లోపల ఉన్న అది వేసుకోవచ్చు అనమాట. ఇదేమో కాస్ట్కోలో తీసుకున్న బాక్సెస్, పిల్లల కోసం అని తీసుకున్నాను. కాకపోతే నేను డిష్ వాషర్ సేఫ్ అనుకునే తీసుకున్నాను, కానీ అది యాక్చువల్గా అలాగే ఉంది. కానీ దానిపైన వచ్చిన ట్యాగ్లో మాత్రం ఇది డిష్ వాషర్ సేఫ్ కాదు, వేయకూడదు అని ఉందన్నమాట. సో నేను తెలియక తీసుకున్న తర్వాత చూశాను, రిటర్న్ ఇచ్చేద్దామంటే వద్దులే, ఏదో దానికి పనికొస్తుంది అన్నట్టు ఉంచేసాను అనమాట. ఇది మాత్రం నేను డిష్ వాషర్లో వెయ్యను. ఏదో నాకు తెలిసింది 10 మందికి షేర్ చేసుకోవాలనే ఉద్దేశంతో నేను ఈ వీడియో చేస్తున్నాను. అందుకు నాకు తెలిసినవన్నీ చెప్పాను అనుకుంటున్నాను. ఏమైనా డౌట్స్ ఉంటే ఒకసారి కమెంట్లో కమెంట్ చేయండి. అండ్ ఇక్కడ చూడండి మన సైకిల్ అయిపోయింది, పాత్రలు చూడండి క్లీన్గా కనిపిస్తున్నాయి కదా. యాక్చువల్గా ఇంకొకటి, మీ పాతవి ఏవైనా స్టీల్ పాత్రలు ఉన్నా కానీ ఇందులో వేశారంటే రోజు రోజుకి కొత్త మెరుపు వస్తాయి. అవి కొద్ది రోజులకి చాలా షైనీగా అవుతాయి చూసారా. ఇంకా మన ఇండియన్ మిక్సీ జార్స్ వేయకూడదు అని అంటుంటారు, కాకపోతే నేను 3 years నుంచి వేస్తున్నానండి. అవి అలా వాటర్ వచ్చేస్తాయి, అయిపోయిన తర్వాత వెంటనే తీసి ఆ వాటర్ చల్లేసి ఒక టిష్యూతో తుడిచేసి పెట్టారంటే వెనక సైడ్, ఎందుకంటే కొంచెం రస్ట్ వస్తుంది, అలా పెట్టేశారంటే ప్రాబ్లం లేదు. యాక్చువల్గా చాలా బాగా క్లీన్ అవుతాయి. నేను చెప్పిన ఫ్లిప్ ఆన్ మోడల్ ఇదేనండి కుక్కర్, ఆ లిడ్ రెండింటికి కలిపి ఒకటే వచ్చింది, స్టీల్ది ఒకటి, అది హార్డ్ అండ్ డేజ్డ్ ఒకటి తీసుకున్నాను అనమాట. అది వేస్ట్, ఇది స్టీల్ పర్వాలేదు, కాకపోతే ఆ లిడ్ మాత్రం చండాలంగా ఉంది, అస్సలు కొనగద్దండి ఎవరు. నెక్స్ట్ చూడండి అన్నీ చాలా బాగా క్లీన్ అవుతాయి. నేను డో మేకర్ బాగా వాడతాను చూసారా. టీ స్ట్రైనర్ కూడా నీట్గా అయింది. అండ్ ఎవ్రీథింగ్ చాలా బాగా క్లీన్ అవుతాయి. మీరే ఇంకొకటి వేరే లిక్విడ్స్ అవి వాడినప్పుడు నేను గమనించింది ఏంటంటే, కొంచెం పౌడర్ అయితే కొంచెం అక్కడక్కడ ఉండిపోవడము, లిక్విడ్ అయితే కొంచెం తర్వాత మనము వాటర్ ఏదైనా గ్లాస్ తీసుకొని వాటర్ తీసుకున్నప్పుడు నురుగుగా రావడం, ప్లాస్టిక్ అయితే కొంచెం స్మెల్ రావడం చూశానన్నమాట నేను. సో నాకు అందుకే ఆ కెమికల్ ఫ్రీ ఉండాలని నేను ఇది యూస్ చేశాను. యాక్చువల్గా 7th generation చాలా బాగుంది. దాంట్లో డిష్ వాషర్ లిక్విడ్ కాకుండా డిష్ క్లీన్ చేసే లిక్విడ్ ఉంటుంది కదా, అది కూడా ఉంది. హ్యాండ్ వాషెస్ కూడా ఉన్నాయి, చాలా రకాల ప్రోడక్ట్స్ ఉన్నాయి, లాండ్రీ డిటర్జెంట్ అలాంటివి కూడా ట్రై చేసి చూడండి. ఇలా ప్రతి ఒక్కటి నీట్గా క్లీన్ అవుతాయి. మీకు తెలియాలని ఒక్కొక్కటిగా చూపిస్తున్నాను, తప్పుగా అనుకోవద్దండి. వీడియో లెంత్ పెరిగిపోయింది అని, కంప్లీట్ డీటెయిల్స్ ఇవ్వాలనే ఉద్దేశంతోనే నేను మొత్తం పాయింట్స్ అన్నీ కవర్ అయ్యేలాగా చెప్తున్నాను. నా రివ్యూ చూస్తే మీకు కంప్లీట్గా ఒక అవగాహన వచ్చి కొనాలా వద్దా అనే డెసిషన్ తీసుకుంటారని నేను కంప్లీట్గా కవర్ చేయాలని ట్రై చేస్తున్నాను. చూసారా, ఇప్పుడు నా ఈ కిచెన్ క్లీన్ అయిపోయింది. ఇదండి నా నైట్ రొటీన్. ఎలా ఉంది, మీకు ఎలా అనిపించింది వీడియో? మీకు ఏమైనా యూజ్ అయింది అనిపించిందా? కొంచెం ఏదైనా తెలుసుకున్నారనిపించిందా? ఇంకా ఏదైనా డౌట్స్ ఉంటే కమెంట్ సెక్షన్లో
చెప్పండి, నాకు తెలిసినవి చెప్పడానికి ట్రై చేస్తాను. కొత్తగా నా ఛానల్ చూస్తున్న వాళ్ళైతే ప్లీజ్ సబ్స్క్రైబ్ చేసి నన్ను ఎంకరేజ్ చేయండి. ఇంకా ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ ఇంకా షేర్ చేయండి. మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్తో మళ్ళీ కలుద్దాం. థ్యాంక్స్ ఫర్ వాచింగ్.